弯一条榴花溪，年年风雨落花飞，落花飞。我问那花那树。老夫人，老夫人，老夫人，人找到没有？ 不好了，嫂子们她，哎呀， 哭什么哭？人找到没有？找到没有？他们追到渡口，嫂夫人她被逼无路，就投河自尽了。死了？她怎么死了？看家庙。老夫人，怎么办呢？ 人死不能复生，吩咐下去，好生料理她的后事。好歹她在我家也做了几天少夫人，不可亏待了她。 是。 回府。 站住！站住！哎呀，不许走！不许走！ 你是什么人？ 你和我逼死一条人命，想一走了之吗？ 姑娘，说话要有分寸，是她自己想不开，我们何曾逼她去死啊？ 不，刚才我都听说了，你们不宰她，你们不逼她，她怎么会去死啊？你说，你说，她怎么会去死啊？ 姑娘，姑娘，一家有一家的家规，少管人家的闲事。 走。不，不许走，不许走，你们不许走，不许走。哎，哎，不许走，不许走，你们不许走，你不许走，不许走，哎呦，不许走，你不许走，不许走。哎，你们，不许走，你们，你们不许走！ 以后啊，要是嫁到这种人家，碰到这样的婆婆，这如何是好呀？ 哎，秋花姐姐，你就要出嫁了，要是碰到这样的婆婆，那你可就惨了。 我宁死不嫁。 哎，这可由不得你呀。 哎，秋花姐姐，你来看，你母亲怎么与那贵妇人讲话呢？ 我母亲怎么会认识她？ 秋花姐姐，哎呀，哎，秋花姐姐，你母亲说刚才那位贵妇人，她就是你的婆婆。 啊，她就是你的婆婆啊！ 哎呀，就是我的婆婆。她就是我的婆婆。大家听着，今天是老夫人寿诞之期，你等各司其职，不得耽误。少夫人啊，辛苦你把这个也拆出啊。老夫人那里，我等着用茶呢。哎呀，少夫人，少夫人，你怎么了？啊，少夫人，哎呀，少夫人。 三妹姐。哎呀，少夫人。哎呦，三妹，人家忙得上气不接下气，你倒在这里偷懒。你不要怪她，是我身体不适，她在照看我。少夫人啊，这府中规矩，各人自有各人的事。哎呀，巧巧，三妹，等会儿老夫人来了，只怕大家都不好交代吧？还是忙自己的吧。你，少夫人，少夫人。哎呀，少夫人，你怎么了啊？哎呀，看你脸色苍白，定是饿了。哦，快去吃点点心吧。我不想吃。哎呀，少夫人，你到底怎么了？莫非他是有？哎呀，少夫人，快去歇歇。哦。儿子之责，此也。困而育之，又其次也。困而育之，又其次也。哦，哎呦！哎，辛苦，辛苦。哦，哎呀，少公子！哎呀，少夫人她， 她怎么了？ 她， 哎，到底怎么了？ 哎呀，她昏过去了。哎呀，少公子！ 啊，娘子，娘子！ 时辰已到，请老夫人上堂。 老夫人上堂。实在受尽人老冤，受尽千岁家孽仇。年少尝遍苦中苦，方有这苦尽甘来福临门。老夫人，书房花灯。老夫人，书房花灯。 快快有请。 有请。 哈哈哈哈哈哈！ 拜见三太婆。 免礼，免礼。东华，今天是你40寿诞，你该受我一拜呀。 这叫东华如何受当得起？看座， 看座。 是。哦，哦，是了啊。 快把赵公子找来。三太婆。 哦，个个气派啊，个个排场，同是一个祖宗传下来的血脉，就是你们大房啊，是最争气、最风光啊！ 这还不是全靠三太婆照看训教。 东华，一门望着源远流长，谈情思，阴森阳山路飘香。你长子英年嫁我去，应有小儿志高堂。去得贤婿配良缘，来年平添小儿郎。 太婆说得好。哎，不瞒太婆， 啊？ 我家媳妇尚未过门，就与我冲上了。 你说什么啊？ 媳妇与我犯冲。 有这等事嘞？ 是啊。 这可非要好好管教管教不可。铁是打出来的，刀是磨出来的，好媳妇啊，是管教出来的。牛要练，马要骑，玉不琢，哎呀，不成器。媳妇不教不成人，顶撞婆婆是大忌。孰有孰贵是家有法，你要硬起心肠做规矩。 多谢太婆教诲。 龙儿怎么不在寿堂上啊？ 啊，我们悄悄找他去了。 没规矩，没规矩啦！太婆不要生气。 唉，这孩子自小生性懦怯，体弱多病，如今娶了媳妇，可不能让他有了老婆，却忘了娘。该说的要说，该骂的要骂，账房就剩他这根独苗了，你一定要叫他为祖宗争光啊！ 东华谨记太婆教训。 好了好了，我要走了。 请太婆用过酒饭再走吧。 哎呀，我常年吃素，酒饭就免了。记住，管好晚辈，守住家业，心不能软，手不能松。有什么事啊，太婆与你做主。 谢太婆。 这一座酒房，男人的事轮不着我管，可女人的事啊，我是样样要管。我啊，还要到各处去转一转，看一看啊。 送太婆。 唉，真是有忙不完的事。 太婆走好。 操不完的心啊。 太婆走好。下去。成龙这个小畜生，一点规矩都没有啊！ 老夫人，老夫人，找到了，找到了，少公子找到了。 他在做什么？ 讨少夫人。 叫他上来。 是。老夫人有请少公子。 哦，来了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 。啊，来了。啊，孩儿给母亲大人拜寿，祝愿母亲大人寿。 龙儿，为何姗姗来迟？ 我…… 你再仔细看看，还有该来而未来的吗？ 母亲，秋花她…… 她怎么了？ 她身体不适。 哼，好啊，今天是我的寿诞之际，她倒是身体不适起来了，那就让我来伺候她吧。巧巧。 老夫人。 有请少夫人。 是。少夫人，老夫人有请啦。一个亲字心当紧。雨露凉香，团圆里，见伯伯一脸冰霜高堂中，转进金银大礼跪在尘。 媳妇给婆婆拜寿来了。 不敢当啊！想当初梨花结伴初相遇，早已经领教你贵人贵脾气。只怪月老昏了眼，错点鸳鸯归去了你。嫁到我家当夫人，寡婆哪在你眼里，今日里想做高嫂亲生人，你尽管暗入书房不睬理。 夫人，少夫人她…… 与你说话的问吗？ 婆婆，媳妇有病在身。 住口！今天是我的寿诞之际，你还说什么病不病的？这分明是在骂我，咒我，咒我的阳寿呀！巧巧。 老夫人。 拿家法来。亲。巧巧。 龙儿，家规第12条，背。 母亲。 背。 哦，是，家规第12条，背，背。儿媳不近公婆，重则休出，轻则鞭打。 那就与我动用家法。 母亲，秋花她真的有病啊！ 你是舍不得打她吧？ 我没有错，我没有错啊！ 她今天实在没有错啊！ 想不到你也要为顶嘴了。既然她没有错，那就是为娘错了。好，今天你就当着大家的面来教训教训为娘吧。 孩儿不敢。 不争气个东西，烂牙！ 老夫人， 与我整顿家规，动用家法。 母亲，母亲！你们怎么不打了？你叫他们再打呀！你叫他们再打上一阵， 我就好与你嫂嫂作伴去了。 娘子。见娘子伤痕累累，鲜血淋漓，伤在你身，痛我心啊！这真是世上最苦女娘子，娘子，娘子，你不能死，你不能死， 我不下去了， 你不能死， 我不下去了，娘子， 你不能死，你不能死啊，娘子。 官人，官人，你怎么了？官人，官人，你怎么了？ 你，娘子啊，你看我病成这样，我还在吃药，还在求生，你怎么能说我够了呢？你一死，你自己倒轻轻松松地去了，可叫我们活着的人怎么办？你就忍心让我们为你伤心痛苦吗？ 官人。 娘子，你看屋檐上那棵化能草，年年冬天，在风雪中熬着、挺着，等待着春天，盼望着开花结籽。何况我们是活生生的人啊！娘子啊，你要忍，你要熬，万万不能轻生啊！自从娘子来了之后，我有了知音，有了伴侣，觉得活着更有意思了。两个人的日子总比一个人好过。从今之后，我们手牵着手，心连着心，相依为命，走过寒冬，走过风雨。哪怕到了满头白发，我们也不分开。 官人，你不要再说了，我一定忍，我一定熬。 这就好，这就好。娘子啊，忍得一时苦中苦，熬过三冬又三春啊。子，你怎么了？ 官人，我已经…… 啊！ 哎呀！ 我要做爹爹了！我要做爹爹了！我要做爹爹了！ 哎呦！ 我要做爹爹了！ 官人。一枝清香祭天地，遥拜送子观世音。媳妇今朝要临盆，添丁发家喜盈门。但愿她临盆不生黄花女，求神灵赐我传宗孝孙孙，赐我传宗孝孙孙。 哎呦！ 哦哟！ 三太婆，你来了。 来啦，来啦。听说秋花要做产，太婆我是放心不下，吃吃勿好嘛，是困啊困勿着。转啊转啊，就转到你这里来啦。 三太婆，你为我们晚辈后人，实在是太操心了。 还是搿句话啦，这一座旧房，男人的事，轮不着我管。 女人的事，你样样要管。 这媳妇啊，太婆要恭喜你呀！你自家念经教有方，秋花她服了规矩大变样。如今媳妇要做娘，喜得你步步烧高香。东花另有一喜事从天降，老族长在祠堂亲手拍板定规章，我祠堂挖出四地300亩，陪着儿孙做江山。 太好了！ 但不过你大房加强有二房，二房的儿媳也做娘，产期也在这几天，看谁家麒麟送子迎吉祥，秋花杀生配见花，300良田就归儿郎。 三太婆，我家媳妇算过命，看过相，一定会生个白白胖胖的小孙子。 哦，搿就好，搿就好啊！你们账房啊，是我个直系嫡亲，特地先来打个招呼是第一个信。东花，你一定要叫秋花生一个传宗接代的小鸡鸡、光郎头啊！ 是是是是。 哎，笑嘻嘻，光浪头。 三太婆，你…… 哦，我啊，还要到二房去看看嘞。对，到二房去看一看。 太婆传话乱我心，今日里一只宝盆，两房争，去把杀身女裙钗，眼睁睁两件衫不归旁人，更何况龙和尚病已久，怕只怕兄弟同命遭福音，家门十户龙骨中这祖传家业谁继承？ 哎呦！死了！死了！老夫人！老夫人！老夫人！哎呀，老夫人，死了，死了！ 少夫人她， 少夫人她生了一个白白胖胖的。 什么？ 生了一个白白胖胖的小千金。 什么？ 生了一个小千金。盼星星，盼月亮，谁料想竹篮打水空一场。恨憎前人无福不生暖，归我日日人间烧高香。先夫啊！你英年抱恨天国去，临终叮咛岂不忘？多少年守家无罪心事听，多少年教子训奴连心伤。寡门成亲千秋年，这黄金来之不易，呕心沥血历尽沧桑。这关心到手的家财落人手，怎能够家门从此断后浪？ 接生娘走好。哉，奇哉。哎呀，老夫人，恭喜恭喜，一切安排停当哉。 接生娘，这是你的辛苦铜钿。 哎呀，谢谢，谢谢老夫人。哎呀， 今日可到别处接生。 哎呀，老夫人啊，越是年荒人穷，搿生小人个女人啦就越多，真是越生越穷，越穷嘛越会得生啦。哦，我去哉啊。 慢，外乡外村，可有穷苦人家刚刚生下的男孩子？ 有个有个，多的是。可惜蛮多人家都是生得出来，养不起呀。有个人家是饥寒交迫，迫于无奈。有个男人赌博输坏仔，还不起赌债，就把歪脑筋啊动到了小人身上，几两银子就把小人送拨生不出儿子个有钱人家。反正老母还会再生个，像鸡娘生蛋个一样，咯咯哒一只，咯咯哒一只，搿生到四五十岁是勿肯歇个了。 这张银票，你先收下。 哎呀，老夫人啊，无功不受禄呀。 受禄必有功。 调包？哎呀，搿是伤良心的呀！我勿去，我， 天知地知，你知我知，拜托，拜托啊！ 跟我去想想办法看。 早去早回，早去早回，早去早回啊！三妹，你都听见了？ 老夫人，你真的忍心要将自己的亲孙女？ 只管多嘴，当心你的舌头。吩咐下去，说少夫人生了一个男孩子，只是产后虚亏，坐月期内紧闭门户，任何人不得进上。 哎呀，老，怕危险。十月怀胎低头过，总算是受苦的媳妇也做娘。婆婆见我生闺女，一脸冰霜立产房。怕只怕弄坏仔细封不起，做娘的媳妇又遭殃。官人他自差天涯隔千里，至今未曾来看望。莫非他嫌我生女不生男，害得他在祖宗面前脸无光。宝宝啊，爹有难辞儿莫怨，娘为你缝扎肚兜。 产后虚亏，放心不下。哎，我们的小宝宝呢？ 哎呀，宝宝，你爹爹看你来了。 哎呀，我的宝贝儿子。为妻生的是一位千金。 都开玩笑，哎，开玩笑！我明明听母亲说，你生了一位公子。 哎呀，官人，你真的弄错了，为妻生的是一位千金。 啊？耶？废话哉？哦，定是我读书读昏了头，听错了，听错了。 官人，你不高兴啦？ 高兴，高兴，同是亲生骨肉，何分男女？ 官人， 娘子。 世上实是无女子，天下男子就无娘子。男子实是无娘子，何来儿子无孙子？生男生女皆一样，不是人生大喜事。娘子啊，先开花后结果，待来年再生一个好儿子。 哎呀，官人！哎呦！官人，你这样说，为妻我也就放心了。 耶，好看，哎，好看！娘子啊，这只红肚兜是你绣的，绣得真好看。 官人。小小肚兜呀，金丝银线密密缝。针连着线儿，线连着心，骨肉亲情情意浓啊，情意浓。绣上五彩金凤凰，口衔灵芝飞长空，挂在儿身保平安，一生幸福乐无穷，乐呀乐呀乐无穷。 娘子巧手得天工，贤妻良母情意重。女儿啊，你有幸来我有福，一家骨肉乐融融啊！秋花。 啊， 婆婆来了。 母亲。 龙儿，你怎么也在这里？你的病？ 母亲，孩儿的病。你看，你看，快回书房歇歇去吧，千万不要耽误了读书啊！快去吧。 秋花，孩子让我来抱一会吧。啊？ 啊，婆婆。 哦，不要哭，不要哭。 母亲把孩子抱出去做什么？ 婆婆喜欢，就让她抱一会吧。 我去看看。 官人， 外面风大，你先进去吧。啊。 哎，巧巧，把孩子借我。哎，巧巧，你把孩子抱到哪里去？巧巧！ 龙儿，你的孩子不是在这里吗？ 母亲，错了。 什么错了？ 我娘子生的是位千金啊。 什么千金？我家要的是传宗接代的孙子。 不！ 龙儿！事到如今，我就与你明说了。为娘不能眼睁睁看着大房断后，不能让家产败在我的手中。 母亲， 那小东西投错了胎，我已命人将他丢弃了。 母亲，你为何如此狠心呐？ 龙儿，龙儿， 母亲，你还我女儿，还我女儿。 龙儿啊，你这书是越读越糊涂了。我一片苦心，到底是为什么？难不是为了这个家，为了你们以后的日子吗？ 母亲。 婆婆，你还我女儿，你还我女儿！ 什么女儿？你生的不正是这个男孩吗？这怎么样？ 不错，不错，少夫人生的是这个麒麟子啊！ 不啊，官人，我要自己的女儿，我要自己的女儿！ 我们的女儿已被丢弃了。娘子，我的女儿啊！娘子，还我女儿！还我女儿！ 太仆上下听了。祖宗有灵，保佑我儿生下了传宗接代的小孙子，快快放响鞭炮，挂起红灯，上祠堂向族长太公报喜。 母亲。成龙，你说过，两个人的日子总比一个人的好过。你说，我们手牵着手，心连着心，到了满头白发也不分开的。你为什么说话不算数，撇下我苦命的秋花，就这样一个人走了？成龙，你这一走，叫我怎么办？叫我怎么活下去啊？亲，我不会来管你的。 你再哭，再哭，我将你丢到门口去！你，都是你害我失去了亲生女儿，你跑到这里来做什么？我怨你啊，我恨你！你走吧，你走吧，你，哎呀，你走吧！ 走了，都是他。 你怎么了？宝宝，你怎么不哭了？哎呀，啊，宝宝，啊，宝宝！ 宝宝，我不是在骂你，我是骂那些黑良心的人啊。 秋花。秋花。秋云步步心伤恨，我也是万般无奈杀亲人。我家世代称王朝，自古来族规清议重男丁。我若是不将孙女还孙子，你家香火谁继承？两代寡妇断子枝，婆媳俩在你身中留骂名。 你也是十月怀胎父母生，拆散骨肉太绝情，秋婆婆，秋婆婆。早为孙女同父娘，我当你做妈无怨心。 婆婆，我求 你太子孙已婴孩，何来一双儿女姻？就为女儿留后患，定叫族人起疑心。到那时历代讨将无可战，就为孙子护灵恩。 婆婆，她是我的亲生骨肉啊！婆婆，婆婆，我求求你，女儿丢在哪里？我要去找她回来，我要去找她回来啊！ 春花，我老实告诉你吧，孩子抱出府门一见一人，他已经， 他怎么了？他怎么了？ 他已经死了。 啊！我的女儿啊！ 哎呀， 三太婆来了，记住，千万不能在她面前露出半点口风，听见了吗？ 振龙啊，三太婆看你来了。 哎呀，振龙啊，介大个一份家产，介贤德个一房媳妇，你怎能撇得下？哦哟，凳子都来坐坐啊。哎呀，玉啊玉，三太婆七老八十还活着，年纪轻轻偏偏走了啊！哦哟，真是我的吃吃啊！ 三太婆，我们两代孤儿寡母，以后还要你老人家多多照应。 哎呀，你放心吧，有我在，有我在，谁也不敢来欺负你们啊！秋花，快把小宝宝抱过来，让太太婆看看啊！ 太太婆看看，哎，太太婆看看。 哎呀，天庭饱满个地，哎呀，真是天庭饱满，地阁方圆，长大必做头名状元。这个儿子生得好啊！名字取过了吗？ 还没有，请太婆赐个名吧。 哦，孩子长大，读书做官，光宗耀祖，继承大业。我看就叫继业。 好，好，继业这个名字取得好。秋花，快起来，谢过三太婆啊。 哎 你哭什么呀？ 哎呀，年轻丧夫，叫她怎么能不哭呢？秋花，人死不能复生，你也不要太伤心了。成龙虽然死了，可你替他生下了这么好的一个儿子，为他传宗接代，你是我们康家大大的功臣啊！ 不，不，太婆，秋花我谁当不起啊！ 你不要再说了。三太婆，她悲伤过度，神志不清，话也乱说了。 那好，我们伤心的事就不说了啊。哎，秋花，三太婆要好好的开导开导你啊。哎。 秋花，三太婆对晚辈后人多少体贴。 秋花，你出身书香门第，有一个字，你一定会写吧？ 太婆问的什么字？ 一个好字。 啊，我也知道，左边一个女字，右边一个子字。 你婆婆说得对呀，这个好字写起来容易，可道理不简单啊！啊， 请太婆赐教。 祖先造字有学问，其中奥妙尽分明。有女有子方为好，有女无子好不成。虽说是女人也是父母生，只可惜上不得宗谱，进不得祠堂门。不孝有三，无后为大圣贤训，生做女人不育之子枉为人。秋花你不应祖宗有大恩，丈夫虽死儿子生，为夫家天津发家寄香火，你是我贤良媳妇。牢牢记在心啊，啊。 吼，吼，二房那边啊，生了个赔钱货，丈夫要休妻，媳妇要上吊，还等着我啊去救火啊！成龙啊，你在天之灵一定要好好保佑保佑你的亲生儿子啊！哦，这个红包啊，是我给小婶婶的啊。 谢太婆。 那婆媳俩往后好好过日子啊。唉，真是有忙不完的事，操不完的，哦哟，心啊！ 秋花，三太婆的话，你都听明白了吗？我知道，你心里怨我恨我，可我还是那句话，你若露出半点口风，你我两人可就都活不成了。 女儿。 秋花，你就看在成龙面上，以后不要再提女儿两字，好好管管这个儿子吧。 可他不是我的儿子啊。 也罢，你不愿养他，我另请奶娘便是了。不要哭，不许哭，哭什么哭啊？你这个讨债鬼，跑到我们富贵人家来，一步登天，人家求都求不到，你还处处与我作对，你到底安的什么心啊？你再哭，我打死你！我打死你！ 你这样打孩子的吗？哦，宝宝不要哭，宝宝不要哭，妈妈抱，妈。妈妈抱，宝宝，妈妈给你唱支山歌。小河流水哗啦啦，小船弯弯向月牙。月儿照着船儿走，宝宝哭，找妈妈。转来。 哎，你到哪里？ 不许你过来！你总是这么跟着我，盯着我，做什么？哎呀，做什么？ 哎呀，老夫人交代，要你好好读书啊。 读书，读书，一天到晚读书，老祖母病了，想不到你这个小祖母又来逼我。 哎，哎， 哎呦，少公子。 呀，三姨，你回来了。 是不是这些？ 是的，是的，你都替我买齐了。哎，喏， 这是些什么东西啊？少公子要我从街坊上买回的画笔和七彩颜料。哎呦，你买这些东西做什么？ 啊？做什么？哈哈，不懂了吧？我要跟三姨学画画，学剪花。 哎呦，少公子啊，这画你画得再好，哎，能画出功名来吗？能画出富贵来吗？哎呀，还是读书要紧。 你懂，你懂，你懂，你懂。哎，我看你呀，天生一颗珠子心，可惜是条奴才命。 你，哎呀，哎呀，少公子，哎呀，少公子，少公子，哎呀，好了，好了，都是你，剪什么窗花，买什么颜料，哎，把少公子弄得颠三倒四的。我告诉老夫人去。 哎呀，巧巧，巧巧，哎呀，让她告诉去吧，我才不怕她呢。哎，三姨，你来看我画画。 哎呀，少公子啊，我那边正忙着呢啊。 你整天都在忙，这一会儿怕什么呢？来，来。 哎呀，好好好。不在书房用功啊？ 老祖母不是病了吗？她管不着我了。 那就该到后堂去侍候她老人家才是。 侍候她的人多着呢，母亲，孩儿想你。 你看，我不是好好的吗？ 母亲，爹爹不在了，祖母又不许我亲近你，你一个人孤孤单单的，我也孤孤单单的。母亲，我要跟你在一起，我会一辈子陪伴母亲，孝顺母亲。 我的好儿子。好了好了，快到祖母那里去吧。 我不去。 去。 啊，少公子，快走吧，啊。我遗言牢牢记收藏，老臣铁石心。阎王这所以我日夜等，只等那高堂一回做主人。 哎呦， 巧巧。 哦，老少夫人啊。 哪里去呀？ 啊，送礼去。 给谁送礼呀？ 给老夫人娘家亲戚送礼去。 非年非节的，送的什么礼呀？ 这我怎么知道？你问老夫人去吧。 回来，把篮子放下。 做什么？ 我想看看这里面是些什么稀罕东西。 哎呦，老夫人的病越来越重，她的胆子倒越来越大了。少夫人啊，这府中规矩，老夫人的东西是不许碰的。 什么？开口闭口老夫人，眼中还有别的主子吗？ 哎呦，口气越来越硬了。 你也不想想，老人家还有多少日子？这个家以后又是谁的？有朝一日换了个老夫人，你还想端看家的饭碗吗？ 我真是个理发妻，目光短浅太愚笨。常言道，河东河西轮流转，一朝天子一朝臣，今日堂下小媳妇，明朝堂上老夫人。乞求心要紧跟，翻过一记表忠心。少夫人啊，你想看就请看吧，你看，你看。啊。 这许多贵重的东西。 少夫人啊，我给你透个风，老夫人是想 讲。 来，哎呀，来来，她叫我送一份厚礼到她娘家，是去定一门亲事。 定一门亲事？ 哎呀，少夫人啊， 老夫人娘家有个只身丫女，活像一只狐狸精，今年年纪25，若有公子配婚继承。悄悄是个老实人，从来说话句句真。夫人啊，我是身在曹营心在汉，我是不闻不问君。 巧巧，你在这府中多年，过去之事嘛，不提它了。从今往后，只要你忠心助我，自有你的好处。 啊，少夫人放心，有什么事啊，你尽管吩咐。 我想把这篮礼品送往三太婆家中，孝敬她老人家，就说老夫人病重。 哦，明白了，明白了。三太婆在朝中说一不二，只要她老人家开口，天大的事都能搞定。少夫人放心，我这就去办。想叫你娘家的人来拆散全家，休想！ 母亲，母亲。 你怎么又出来了？ 母亲，孩儿有样东西叫你看，喏。古色布，这是祖母背地里专门用来祭你丑处的。 你从哪里拿来的？ 是从祖母枕头底下拿来的，她睡着了。 正月初一，懒睡之气，衣冠不齐。二月初二，做坏一个燕窝银耳。哼，三月初三，打碎一双金边花碗。四月初四，败我家私，丢失银子。五月初五，紧闭门户，对着亡夫遗像哭诉。六月初六，指使下人送来饭菜，半生不熟。七月初八，不敬菩萨。八月初九，偷偷行窃。九月重阳，私入库房。初二、初三、初四、初五，中秋、冬至、清明、端午，年年月月，天天有错。花言巧语，蒙骗婆婆，冷言冷语，冷待婆婆，刁言刁语，刁难婆婆，重言重语，顶撞婆婆，怨言怨语，怨恨婆婆，恶言恶语，责骂婆婆，不言不语，责骂婆婆，千错万错，错不是，去死，我招来打，我招来打。奸夫淫女，克死丈夫，命犯六冲，婆媳难和，婆媳难和。仇深。12年我千辛万苦总是错，他千句万句总是恨。12年我是逆来顺受，忍忍忍，只盼望啊，我山东第三春。好心啊，实在希望人，我一忍再忍实难忍。可是要出头时，就要翻身进，中秋晚上起头，起身受苦的情况。 不负你。要做人呐。母亲，母亲。小孙孙啊。 啊，老祖母来了。 小孙孙啊，你跑到哪里去了？啊？ 媳妇拜见婆婆。 小孙孙啊。 婆婆，你的病好些了吗？ 死不了，我还要活到100岁呢。几天未到堂前，这个家就乱成这个样子啊！这地上是什么东西呀？裹尸布。秋花，你竟敢盗这裹尸布，撕毁于堂前！ 老祖母，是我拿来还的。 你与我跪下！跪下！ 老祖母，是我不好，要跪，我来跪。 小祖宗，你与我起来！你知罪吗？你知罪吗？巧巧，拿家法来！巧巧！ 你不是叫她到娘家送礼去了吗？ 你怎么知道的？ 继业今年刚满12岁，便要成亲完婚，叫你娘家的人来割地传家。婆婆啊，婆婆，你也做得太绝了吧你！ 你竟敢教训起婆婆来了！哎呀，快扶我去见三太婆，我要告她个忤逆不孝之罪。 三太婆到。 来得正好，来得正好。 少夫人，少夫人，少夫，老夫人，你不是病在床上？ 秋花，秋花。罢了，罢了。哎呀，秋红啊，你怎么跪着呀？ 三太婆，这贱人竟敢私拐姑苏不还，顶撞于我，你要与我做主啊！ 太太婆，是我拿来还的，与母亲不相关。 他人的东西也不许乱动啊！啊，秋花，起来，起来！你婆婆她尽管瞒着我，想让她娘家的人来隔代传家，不可能啊！ 三太婆，这贱人她…… 哎呀，这媳妇啊，有道是家和万事兴。算了，算了。 三太婆。 这媳妇啊，这张大房30寸，自家年金有严明，娘在一个你抚养，田地房产年年增，族中长辈都称赞，你是我门下贤媳第一人。 三太婆，难为你为我说句公道话，可有人却恨不得我早死啊！ 哎呀呀呀，你看，你看，你怎么又动气了呢？我看你生意老慢平生成，当家也该王完成。人到老来要服老，我劝你早些从单一身轻。 不，这万万使不得呀！ 为何使不得呀？我看你病病歪歪的，还死撑着做什么呢？你的身子骨还没有我的健朗呢。哦哟，太婆是过来之人啊，听我的话，把钥匙一交，什么事也不要你操心啦。 不，不，我没有老，我没有病，我还有用不完的力气呀。 病成这样还要逞强，你若再不听相劝，落得个前功尽弃，悔之晚也。 三太婆， 这件事就这样定了。今天你就把钥匙交给秋花。 太婆翻脸一声令，晴天霹雳，迷蒙心。江河东去，日西沉，回天无力，独伤想当年，青春年华手心挂，孤雁夜眠阊门庭，恩心离去30载，累累佳年，累累佳年天作证。30年我是夜夜睡梦挣扎夜，处处提防，时时盘算，船行几旅，精疲力尽。30年啊，只见我一脸冰霜冷似铁，谁知我心中悲愁，望眼苦水无泪。30年啊，我活得苦，活得累，谁人可诉谁怜悯？到头来一生劳苦无全报，翻落谷中盼亲邻孤家寡人，心不甘啊，目难瞑，秋花呀，且快你，怎当我不曾传佳年，怎了此生？秋花，这串钥匙交给你，这个家，你可要与我当好了。那天丫鬟上堂。 家丁丫鬟听着，老夫人有话吩咐。 是。 拜见少夫人。哎呀，错啦，错啦，要叫老夫人。拜见老夫人。 少夫人，少夫人。 错啦，老夫人。 禀告老夫人，那位老老夫人昏过去半天，刚刚醒过来，她说她想。 她还想做什么？ 她想喝碗热茶。 她还想喝热茶，茶早就凉了。 哦。 你们谁去送啊？ 啊，我去送吧。老人家平日总有千错万错，时间老了，病了，一口热茶啊，总是要给他吃的。 三妹，三妹。 让她去吧。来来来来来，大家快来听老夫人吩咐。 听老夫人吩咐。 你等听着，从今以后，各就各位，遵纪守礼，一切都按祖宗定下的规矩办事，稍有怠慢，决不轻饶。 是。哟，好大的胆子，竟敢打我们府上的狗！你府上的狗咬我，你把狗打死了怎么办？你赔得起吗？ 呀，狗把人咬伤了怎么办？你赔得起吗？ 哎呦，你是什么人啊？ 你是什么人？ 走，见我家老夫人去。 什么老夫人？我不认识她。 你不认识啊？今天就叫你认识认识。走。 哎，我不去。 偏要你去。 哎，我就是不去。哎，你们这是做什么啊？ 哎呀，少公子啊，这个黄毛丫头竟敢打我们府上的狗。 你府上的狗咬我，你说我该打不该打？该打，该打。 哎呀，少公子啊，打狗也要看主人嘛。 我是主人，我说该打就该打。 我告诉老夫人去。 都是大户人家的人，架子大，爱欺负人。你倒是和和气气，通情达理。小妹妹，受惊了。你叫我小妹妹，你多大呀？我已经12岁了。啊，我也12岁。啊，原来我们同年。来，我们坐下一起说说话。我又不认识你，说什么呀？哎呀，一为生，二为嫂，三为交朋友，坐，坐就坐。小妹妹，小姐。哎呀，我不是小姐，是大姐。是大姐？我们那里呀，出家姑娘叫大嫂，娘家姑娘叫大姐。哦，叫大姐。请问大姐，你的家乡在什么地方？我的家乡离这里很远很远。很远很远？那是什么地方？你看，你望着天边那朵白云，飘啊飘啊，一直飘过山那边。你看，你随着其中流水，流啊流啊，一直流到看不见的地方。家乡远在百花洲，四季风光四季秀呀。三春千世桃李花，夜来亲子挂石榴。重阳遍地黄金菊，腊月里金风流。啊，爹宠爱是珍宝，渔村乡亲情谊厚，穷家娇女赛公主，苦日子过得乐悠悠啊，啊，乐悠悠。怎么，你不高兴了？大姐，你真幸福。我幸福，你也幸福呀。穿这么好看的衣裳，住这么气派的楼房。哎呀，不要说了。我是金衣玉钗住高楼，金丝笼中不自由。老祖宗太太婆，一日三顿饭不休。老祖母盯得紧，当我活宝防人偷。母亲苦苦熬出头，扬眉吐气显身手。从此母子不亲近，各人心事猜不透。那是你亲心父爱三春暖，阳光照耀四方洲，四方洲。想不到你们富贵人家还有这许多委屈呀。哎，大姐，以后我去百花洲找你玩，好吗？你真的想来啊？真的，我一定来，我等着你。老夫人，喏，就是这个野丫头。 继年。 母亲。 你是谁呀？ 我叫春花。 刚才就是你打我家的狗。 母亲，我家的黄狗要咬它，它只好打巧姨就同他争吵起来了。 他还要让我去见老夫人，我才不怕什么老夫人呢。 真是有眼不识泰山，这位就是老夫人。 啊？你是老夫人？嘿嘿嘿嘿，一点也不老。 姑娘，多大了？ 12岁。 这姑娘三花环抱人机灵，与我女儿同年生。我悄悄打量此相，触景生情似倾城。我女儿她能长到12岁，定与她一般儿高，一般儿大，一般儿伶俐聪明。 少公子，我走了。 等等，急什么呀？ 我爹在那边卖鱼，他正在等我呢。 哎呀，等就让他等嘛。来，进去吃杯茶再走吧。 吃茶？你们家的茶我是不能吃的。 我们家的茶怎么了？ 人家说，吃了谁家的茶，就是谁家的人了。 姑娘，你也太高看自己了吧？要想做我家的人，那可是要有福气的哦。 什么福气不福气呀？刚才你家公子说了，他一点都不夸我。老夫人，你夸我吗？ 小小年纪怎么这样说话？没规没矩的。你父母是怎样教你的？ 我爹从小教我做人，心要实，口要直。我爹教错了？少公子，我真的走了。哎，我一定会去找你的。好，我等着你。来，金哥哥，银哥哥。哎，等等我，我送你。落随风飘。似是年华流水过，喜今朝盛开寿宴客如潮。贺喜老夫人。 可惜陈婆十年老，风霜雪雨经多少。臣子见我高坐华堂常欢笑，谁知我心上苦海冤苦恼。想当年婆婆她强夺我亲生女儿抛荒郊，后来几年梨台桃僵相互抱。20年啊，我哭儿哭得称心碎。20年，我想儿想得青春老。20年，只将养子做命根，也算是膝下有儿娘有靠。最担忧几年偏心官人，从小强被又却闹。数年前随着潮流去赴考，留下东洋赶时髦，只怕他归来不听娘教训，到头来全家性命无依靠。 启禀老夫人，宾客到齐，何时开宴？ 再等一等吧，继年儿来信说，一定从东阳赶回来为我做寿，怎么还没有到家？ 三妹去轮船码头打听，说是小火轮晚点，恐怕少公子赶不上宴席啦。 那就不等他了，开宴。 是。 三太母到。 快快有请。 有请。 有请。 拜见三太婆。 哎哟，免礼，免礼。秋花，今天是你40岁诞，你该受我一拜呀。 秋花万万受当不起。 唉，岁月似流，人生匆匆，秋花，你还记得吗？20年前，你婆婆也是在这里做寿。那天，你这刚过门的媳妇吃了哑巴亏呀。 太婆，过去的事不提它了。 秋花，你能有今天不容易啊！啊！ 这全靠三太婆提携训教。三太婆，请上座。 快坐。 继业回来了吗？我今天可是特地为他来的。 只是小妇人饭店还没有到家。 搿种洋东西啦，就是靠勿牢，还是坐乌篷船稳当。 是啊，是啊。 他这几年在东洋读书，读得怎么样啊？ 他最近来信说，毕业成绩考了甲等第二名。 啊？ 哦，喏，相当于状元后面的探花。 哦，探花，探花好，有出息，有出息。 他还是写了一篇文章， 哦。 题目叫，哦，论中国女子。 哦哟，搿有什么好论的呀？哎，他漂洋过海去读书，就是为了论什么女子不女子的。哎呀，要论女子啊，我们昆家阴森阳森有的是女子，还不够他论的吗？ 太婆说的是。 哎，这孩子啊，从小就不安分，不像爹，也不像娘。几年不见，不知道他是变成了一条龙呢，还是成了一条虫。 哎，我也为他担忧啊。 秋花，继业是你的命根子，当初你就不该放他去东洋读书。他这一次回来，你打算怎么办啊？ 他这次回来，我是再也不让他去瞎闯了。 哎呀，进了洋学堂是见多识广，恐怕不听你的啦。 这， 赶紧去找一个能拉得住、管得住他的人。 三太婆的意思是？ 唉，这世上最不安分的男子，只要讨了娘子，生下孩子，压上担子，就只好安安稳稳地过日子。 三太婆，我们这样的人家，继业这样的脾性，高不攀，低不就啊。 三太婆啊，替你找到一个合适的。 哦？ 秋花。我娘家有个外甥女，十里方圆有名气，论脾性是紧巴巴来笑眯眯。我像那，哦哟，《红楼梦》中的宝鸡呀个鸡，论年纪只比继业大7岁啊。嫁过来是官头官家，像阿姨论家产，是有金有银有田地，十里红妆早看齐。论相貌，除了一双，除了一双斗鸡眼，其他都像杨贵妃。这样的媳妇天下少，不用满意不满意。 多谢三太婆想得周到。 哦，六岁快不早快，等继业回来，挑一个黄道吉日，赶紧把喜事办了，一了百了。 好，好。 老夫人，老夫人，老夫人啊，宾客们都等得向你老人行敬 礼，三太婆请上座。 我常年吃素，酒席就不上去了。来呀，扶我到后面念佛养神，等几日回来啊。 三太婆走好。 落手快啊，一了百了啊。 请啊，请啊。寻出，要为你担惊受怕，坐在床。 慈母恩情似海洋，深深一拜就高堂。东瀛对外常传扬，做母亲轻松不老不在场。 我儿一片孝心，怎么随你为娘收下了？儿啊，来。 母亲。 我儿已长大成人了，常言道，男大当婚，为娘啊，指望你早娶娘子，早生贵子。 母亲，孩儿的婚姻，我早就有打算了。 啊，原来你也早有打算了。哎呀，我们娘儿俩想到一起了。 母亲，你知道我今天为何来迟吗？ 不是说小火轮饭店了吗？ 不，我是到别处做客去了。 你到哪里做客去了？ 那是一个神奇的人间乐园，山美、水美、人更美，那里有我最最知心的好友。 哦，好友。 母亲，我今天把他带来了。不过我有话在先，你看了不要不高兴哦。 哎呀，什么话？儿的客人便是娘的客人，我高兴都还来不及呢。人呢？ 还在府门外。 哎呀，还不快快请他进来。 是。 哎呦，是呀。 哎，来呀。母亲，客人到。 继女，他是谁呀？ 她叫春花，是个渔家姑娘。 渔家姑娘？你怎么会认识的？ 我俩认识已经有好多年了。 好多年了，我怎么不知道啊？ 老夫人，我们见过面的。 哦，你我见过面的吗？ 嗯，那年油菜花开的时候，我跟阿爹去卖油，路过府门外，你家的 哦，想起来了，想起来了。哎呀，真是女大十八变啊，我都认不出来了。 母亲，你当年叫她进府吃茶，她不肯吃，你还记得吗？ 记得，记得，她还说吃了人家的茶，就是人家的人了，对不对啊？ 老夫人，记性真好。 你看。继女，过来。 母亲。 你今天把这位姑娘带回府来，到底什么意思啊？ 母亲已是不惑之年，终日操劳，孩儿早就想给你找个称心的伴心了。 哦，原来是这样啊！哎呀，我儿读书明理，知道怜惜母亲啦。 母亲。 来呀，上茶。 是，上茶。 春花，母亲答应了，母亲答应了。母亲，母亲，母亲，你真好，你真好，母亲。 你们， 母亲，坐。 老夫人，你请坐。 哎呦，哈哈哈哈哈！ 哎，母亲，我想， 姑娘，你在家之时都学了些什么，会做些什么啊？ 夫人，春花我从小是个女儿王，爱说爱笑爱逞强，阿爹宠我似珍宝，叫我做人要善良。我五岁六岁学撒谎，可以坐下进高堂。7岁10岁学撑船，飞高端端三尺浪，三尺浪。玩耍这不样样嘞，绣花在肩我手一枪，能做扁担压千斤，一称手人不夸奖。夫人啊，做人全靠一双手，出去生活我多难啊。 母亲。 好，好，好，会做就好，肯做就好。三妹。 老夫人。 你带这位春花姑娘到各处去走走看看，府中规矩该做什么，不该做什么，你也与她讲讲。 是，姑娘，走吧。 去吧，去吧。母亲。 好啦，你带回的这位渔家姑娘，我看中啦。 母亲，你真的看中了？ 我决定将她留下啦。 哈哈！哎呀，哎呀，母亲，母亲，母亲，你真好，你真好。 哎呦，好嘞。 谢谢你，谢谢你呀，母亲。 谢什么？我还要谢你呢。 谢我？ 我儿体贴母亲，给我带回了这么一个灵巧的丫头。 什么？哎，丫头？ 是啊，一个样样生活都会做的丫头。 哎呀，母亲，你弄错了。儿女婚姻父母命，三太婆登门为你定千金。 如今是万金开放见民国，自由平等潮流流行。何用太婆空操心？自己的婚姻自己定， 门户不当难通婚， 婚姻最终是爱情啊。 爱情？什么爱情不爱情？我听都没有听见过。灌了几年洋墨水，我看你这四书五经啊，全都是白读了。母亲， 继业，继业，你是娘一生的指望，娘为了你，才活到了今天。这传家兴业，光宗耀祖的千斤重担，全寄托在儿的肩上的，你可不能叫娘伤心失望啊！继业，听娘的话啊！ 母亲，我知道你是为我一片苦心， 那你， 可这婚姻大事，关系儿的一生幸福，孩儿不能依你。 你，如此说来，你真的要与那渔村姑娘成亲？ 孩儿非她不娶。 你，哎呀，你这不是要活活气死我吗？你， 母亲。 你不要叫我母亲，我不是你的母亲。 母亲，你怎么这样说啊？ 好了，娘把你抚养长大，你的翅膀硬了，娘管不了你了。 母亲息怒，孩儿让你生气了，母亲。母亲，你先歇一歇，天大的事情总好商量嘛，啊？ 我，继业，继业，你要到哪里去啊？ 找春花去。 这便如何是好？这便如何是好啊？振龙，我失去了自己的亲生女儿，把别人的孩子抚养长大，到头来， 老夫人，哎呀，老夫人不好了，少公子和春花姑娘一起走了。 走了？到哪里去了？ 哎呀，不知道。你，哎呀，我怎么也拦不住。哦，少公子说， 说什么？ 若是老夫人不答应这门亲事，他们便远走高飞，永不回府。哎呀，老夫人， 我不依他，他永不回府。哦，三妹，快去把他们追回来，快去啊，快去 啊！我的小外甥啊，你回来啦！继业啊，哎呀，你在哪里呀？继业。 三太婆， 人呢？ 他走了。 走了？怎么刚一回来就走了？什么事这样着急嘛？ 还不是为了婚姻之事。 婚姻之事，我不是早就替他定好了吗？ 他说，自己的婚事自己做主，还带来了一位渔家姑娘。 什么？太太婆替他定好的杨贵妃，他不要，倒要娶什么渔村姑娘？没规矩，没规矩！你这个做娘的答应啦？老婆，我没有答应。不过他临走时，若是不答应他，他今生今世永不回府。 孽障，孽障！账房就剩他这根独苗了，他若不回来，断了血脉香火，你如何向列祖列宗交代啊你？ 这孩子说得出做得出，我只怕闹翻了，要闯大祸啊！ 那你打算怎么办？ 哎呀，我心乱如麻。三太婆，你可 我看什么？我有什么好看的？儿子是你的，你自己看着办吧。回府。 三太婆。巧。 老夫人。 少公子带着少夫人进城已经有几天了，怎么还没有回来？ 哦，有四天了。 真是越来越不像话了。 啊，老夫人，在这府中，少夫人她谁的话都不爱听，只有三妹才同她最亲近，你看。 三妹，三妹。 老夫人，老夫人。 这一向都是你在伺候少公子、少夫人的。 是啊。 我看这少夫人怎么越来越不懂规矩了？在这看府，要怎样当一个好媳妇，你是知道的啊。 老夫人。 好了，我要给三太婆请安去了。等他们回来，叫少夫人好好在家等着，我有话要说。 是。 巧巧。 老夫人。 吩咐下去，带上礼品上路。 是。送礼。 是。母亲，孩儿回来了。 婆婆，我们回来啦。 母亲，人呢？ 三爷，少公子回来了。 三爷，府上的人呢？ 哦，老夫人给三太婆请安去了。 哦，哎，三爷，来，歇歇，歇歇嘛，三爷。 走。啊，是少夫人。 来。 哎呀，少夫人，你怎么变样了？ 快坐啊，快坐啊。 坐嘛。 三姨，看你气色不好，怎么还在做生活啊？ 做得动，总是要做。哎呦， 好， 三姨， 哎呦， 不要紧吧？ 啊，罪过，罪过。 春花 啊？ 我是三姨从小照看大的，她比我亲人还要亲呢。三姨，日后我们一定会好好孝敬你的。 是啊，三姨。 三公子，你们的良心真好。 三姨，我还记得小时候，夏天的晚上，你抱着我坐在太平桥上数星星、唱山歌呢。 是啊，唱啊，唱啊，少公子你唱大了，三姨我也唱老了。 小河流水哗啦啦， 小船弯弯向月牙，月儿照着船儿走，宝宝过找妈妈。 摇啊摇，摆啊摆，摇摇摆摆快长大，摇啊摆啊，摇摇摆摆睡着。 哦，三姨，三姨，三公子，咦，你回来啦？ 咦，你们从哪里跑出来的？ 三公子，少夫人呢？ 你们看，喏。 怎么，不认识啦？我是春花呀。 哇！ 哪里想渔家妹子新嫁娘，分明是月里嫦娥从天降。这衣裙本是女子要身装，你看漂亮不漂亮？漂亮，漂亮，真漂亮！楚楚梅花雨大方，穿着灵巧多方便，像是那古老园中的菊花。公子毕竟柳姑娘，闹出心肠与眼光。 太太婆。太太婆，我母亲到你府上拜访请安去了。 太太婆耳朵背，讲响点。 我母亲到你府上拜访请安去了。 我没有碰见，拜什么访，请什么安？我这不是不请自来了吗？你那位新娘子呢？叫她出来，让太太婆好好看看。 哎，走啊，来。 拜见太太婆。 南无阿弥陀佛，南无阿弥陀佛。 拜见太太婆。 你就是那位新娘子啊？ 啊。你这头发是什么头发？你这衣裳是什么衣裳啊？哦哟，两只脚光露出，成何体统啊！你不要过来，你不要过来，我们看家从来没有见过这样的女子。继业，你叫她赶紧把衣裳换了，我不要看，我不要看。 太太婆，你不要看，不看就是了。她爱穿，你就让她穿嘛。 爱穿也不许穿。 呀，这就奇怪了，依我穿在我的身上，同别人有什么相关呐？ 只看，我看见你这身打扮，眼珠子出血，我像一个小妖精。 太太婆，你是老长辈，怎么这样说话？ 我就是这样说话，小妖精，小妖精，小妖精。 我看你这身打扮才古怪，我像一个老妖怪。 老妖怪？ 娘，还都不如了。 你骂我老妖怪，是不是啊？ 对不起，是你先骂我小妖精的。 完了，完了！我活了这么大的年纪呀，从来没被人骂过，从来没被人骂过。 我也没有被人骂过。 不要吵了，不要看的就不看，爱穿的就穿，这有什么好吵的嘛？ 哎，太太婆。 你竟敢顶撞太太婆，你真是胆大包天啊你！ 太太婆，我 气死我了！ 太太婆， 太太婆，太太婆， 太太婆！ 哎呀，三太婆，你可千万不能死呀！ 谁在咒我死啊？ 太太婆，太太婆， 太太婆，太太婆。 你竟敢骂我啊！你看我怎么收拾你啊！ 太太婆，哎呦， 哎呦，问你啊，这问到哪里去了呀？哦，你骂我，你骂我，你等着！ 三姨， 你闯祸了！你，哎呀，三太婆！ 怎么办？少夫人， 怕什么？就算说错一句话，天还能塌下来吗？来，春花嫂啊。 继业。 哎呀，不要不高兴。哎，我们来拍照片。哎，来，我给你们看样好东西。 好东西？ 你们看，照相机。 照相机？ 这照相机啊，能把你们的相貌都拍下来，跟真的一样。真的呀？拍一张，好不好？来来来，摆好位置。 哎，那就请少夫人坐当中。来，啊，坐。 不，要坐啊，索性坐到太师椅上。 这是婆婆的座位。 母亲不在，坐坐何妨。 慌兮兮的，我不坐。 慌什么？我祖母母亲在上面坐了多少年？你呀，该轮到你坐了。 我才不要坐呢！一家人平起平坐，亲亲热热该多好啊！何必这样子高高在上的？我不坐。 哎，将来我们生下的小宝宝长大了，要为他娶媳妇，你是不是要当婆婆？ 当然我是婆婆了。 好啊，要当婆婆，就得坐这把椅子。 坐就坐。哇，这太师椅一坐，感觉真的不一样哎。 春花，你来学学我母亲当婆婆的气派。 啊？坐呀。哼，你也太心急了吧！我还活着呢。 老夫人。 都给我下去。 母亲，是孩儿叫她坐的。 你给我走开。 婆婆，你千万不要动气，我们这是闹着玩的。 哼，闹着玩的？我看你呀，也该玩够了。你看看你这身打扮成何体统，有哪一点像我们看家的少夫人啊？你是个有人生无人教的野村妇，野性难改的刁媳妇，终日嬉笑无体统，今日里竟敢窜回高堂坐。 春花我坐上高椅说笑话，终于不脱不怕错，婆婆啊，说我窜回年太不错，一家人又何必出于伤人手？ 你口说怨我为礼多，莫负长辈不曾说，我实在苦恼低头过，你金虎一语就心痛。今日年把家规正，不管不教要遭他祸。 婆婆， 哼，真不知道你母亲是什么样的女人，会生出你这种女儿。 母亲，你这…… 婆婆，你要说，就说我，不要牵连我的母亲。 我就要牵连你母亲。养女不教，父母之过。她若是个好母亲，会教出你这种不懂规矩的人来吗？巧巧， 老夫人。 与我拿家法来。 老夫人， 老夫人， 母亲， 老夫人，婆婆，我， 哎呀，老夫人不好了，三太婆派人来叫你和少夫人一起上女祠堂去。 上女祠堂做什么？ 老夫人，你家媳妇春花，竟敢当着辱骂三太婆。 今日， 这个太公吩咐，今日要开女祠堂，按族规严惩。 婆婆， 母亲，母亲， 我没有。 你在府中闹得不够，竟然闹到三太婆头上去了。你真是胆大包天呢！ 母亲，春花只不过再批评了太太婆一句，这又算得了什么大事嘛？ 这还不算大事？你去查查，看家历代子孙，有谁敢得罪咱家？当众辱骂三太婆，就是犯下了天大的罪。 母亲， 该走， 走就走。 春花，春花，春花！ 今天可由不得你了。 哎呀，少公子，这下祸水闯大了。 三爷，不要怕，事情定场，自有凭证，我就不相信我还对付不了这两个老太婆。 少公子，我的是不能进女祠堂的呀。 我偏要去。 要出事，要出事啊！少公子！ 你叩首几拜？二叩首几拜？三叩首几拜？上香。喂。下。 请三太婆吩咐。 秋花，我看你这个媳妇娶得好啊，你这个婆婆当得好啊，你们家的规矩做得好啊。 秋花知罪，秋花知罪。 族规第13条，背。 是。媳妇若有忤逆公婆、辱骂长辈者，轻则鞭打，重则休出，再重则沉塘。 那你说说，你家媳妇是轻是重，又该如何处置啊？ 狠狠鞭打，以示警戒。 好，就按族规办。 春花，你触犯了族规，休怪婆婆狠心了。 婆婆，春花我没有错。 老夫人，你就饶了少夫人吧。 你给我闭嘴！这是什么地方哩？ 老夫人，老夫人心地善良人当真，爱是小有亏无心，只有初次多开导，这皮鞭抽打开决心，夫人啊，你也是实在当下过来人，心酸还是知心。恻隐之心人皆有，恳求你得饶人处且饶人啊！ 谁在那里说话呀？ 三太婆，我是三妹呀，她。 三妹？这女祠堂是你说话的地方吗？秋花，我看你不但媳妇管教得好，连丫鬟下人也管教得不错啊。 秋花知罪，秋花知罪。 还不与我做规矩？ 我， 哼！ 三妹，看来这府中是留你不得了，你跟我出去。 婆婆，夫人，你是要赶我出去吗？ 离开宽府，永远不许回来。 老夫人，三妹从小进府，无家可归。 谁敢乱了上下规矩，就是第二个三妹。赶了出去。 不，不用赶，我自己会走。 三姨， 少夫人，三妹再也不能照看你了。 三妹，你要走到哪里去呀？ 巧巧，谢谢你为我说话，你自己也要小心啊。 三姨，三姨，三姨！ 婆婆，你怎么能赶走三姨？ 快给我跪下你！ 想不到你这样狠心，我恨你，我恨你！难生。 秋花，你怎么了？ 我没有力气，手脚都软了。 你不是手软，你是心软。天下哪个好媳妇不是管教出来的？你若再不做规矩，就是害了她。 我实在是打不动了。 今天开祠堂门，就要有开祠堂门的规矩。你不教训，自然有人教训。阿弥陀佛。 拖下去啊！ 你，金女， 金女，金女，你到这里来做什么？你知不知道这是女祠堂啊？ 母亲，你们为什么鞭打春花？ 她当众辱骂三太婆。 她只不过回敬了太太婆一句，这犯了什么罪？ 她犯下了族规第13条，鞭打还是轻的。 这族规是谁定的？谁定的？ 是列祖列宗几百年传下的。你喝了几瓶洋墨水，还想来改动族规不成？ 这不合天理人心的老规矩，就得改。现在已经是民国了，慢说是什么老祖宗定下的规矩，就是皇帝老子定下的王法也都已经废止了的。 金女，金女， 啊，反了啊！这个反了啊！ 哎呀，金女 啊，你反了啊！天要塌了，地要陷了，官家怎么会出你这个不孝之孙啊？列祖列宗啊！子孙不孝，吵闹祠堂，害得祖宗在天之灵不得安宁。罪过啊，罪过！来呀，来呀，将这孽障与我赶了出去！ 金女，你还不快与我跪下哩！ 母亲，太太婆，你们都是过来之人，都是从当年受苦的小媳妇熬成了今天的婆婆、太婆。如今你们反过来去欺负自己的媳妇，这叫什么？这叫同类相残，知道吗？同类相残！ 在男权社会，女人怕好受欺凌，有多少人在呼吁，有多少人在抗争？为什么你们女人反要欺负女人？女人反要虐待女人啊？ 姐姐，姐姐，姐姐。 也要珍惜别人的情。你们把自己当人，也要把别人当人呐。 你满口胡言乱语，都在讲些什么？ 母亲。花姨还有身孕，你若再这样逼下去，那可是两条人命，你老人家担当得起吗？ 三太婆，春花已有身孕，今天的事，你看。 哼，这笔账暂且记下，叫她替我们看家，生下传宗接代的再说。明白吗？我们看家用不得你，你与我等着。 生啦，生啦，生啦！ 生了个什么？老夫人，这件事说难是难，说不难啊，我看倒也不难。 你的意思是？ 前人做事后人仿，你何不也不一场画个押？ 提起了当年婆婆调包计，痛定思痛细回想，若非她当年强下手，哪有我今日当铺坐高堂，一片苦心为我历代讨教。巧巧，好在少公子外出办事，还没有回来，赶紧将此事办了。 老夫人放心，我这就去想办法抱一个暖宝宝回来。 哦，快去， 放心，快去，放心啊。 是的，是的。哎呀，老夫人，恭喜恭喜！ 接生娘，这是你的辛苦铜钿。 哎呀，谢谢，哎呀，谢谢老夫人，我去接啊。 慢，接生娘，我媳妇生的到底是男是女，你可看清楚啦？ 老夫人，是个女千金，我看得是清清爽爽啦。 接生娘，你年纪大了，两眼昏花，会不会看错了？ 哎，老夫人啊，搿侬也都莫说起啦。侬勿要看我年纪大，我啊还会得出绣花针嘞。介大一个小宝宝，是男是女，我还会看勿清爽。 你再仔细地去看一看。 我，这是， 我家媳妇生下的是白白胖胖的少公子，不管谁来问，都要这样讲，明白了吗？ 明白，明白。 去吧。 搿份人家，以后是再也勿好来接杀我。哎呀！ 菩萨保佑，菩萨保佑，保佑！ 秋花。 是三太婆啊！啊，三太婆，你来了。 我能不来吗？听说春花生了，生了一个传宗接代的女还是？ 自然是个传宗接代的小孙孙。 那你领我去看看。 啊，春花她产后虚亏，小宝宝又弱不禁风，只怕…… 只怕什么？你以为我耳聋眼花，老不中用了？ 太婆。 哼！20年前，你婆婆瞒天过海，历代讨教。20年后，你当了婆婆，还想步她后尘，你知罪吗？ 秋花知罪，秋花知罪。太婆，可怜我账房孤儿寡母，单丁独苗，求你老人家高抬贵手，网开一面，秋花我来生做牛做马，一定报答太婆的大恩大德。太婆，我求 你们账房的事，都是我亲自插手，若被这张太公知道，你叫我如何做人？ 账房对不起你呀，对不起你，对不起你。 起来。 太婆。 调包的男孩子可曾抱来呀？ 我已命巧巧去办了。 春花这女子，天生就是一个不守妇道的孽种，我早就看得两眼出血。你即便将婴儿调包，等几日从城里回来，不照样闹得个天翻地覆？那时候看你如何收场。 这便如何是好啊？ 只有来一个釜底抽薪。 釜底抽薪？ 一粒苦苓，可以烧毁一片老屋；一条乌鱼，可以搅乱一潭清水；一个春花，可以败坏一座旧房的大业。此人不除，看家难保。那拿着。 这是？ 这是一壶人参汤，叫她趁热喝下，就说她产后紧绷，一了百了。 大夫，这可是一条人命啊！ 糊涂！是一条人命重要，还是这千秋家业要紧？难道我就是天生的铁石心肠？三太婆，我常年吃素念佛，为何要如此狠心？还不是为了这祖宗的家业？秋花，你难道就想这个家败在你的手里吗？你要想明白了。 秋花，秋花。 你是谁呀？ 我是秋花。 秋花？20年前的秋花。 20年前的秋花。 秋花，20年来，你变了。 我是变了。如今，我已是看夫的婆婆，比不得当年的花季少女了。 秋花，你真的想叫媳妇喝下这壶人参汤吗？ 这是三太婆的旨意。 是啊，只要你媳妇喝下这壶人参汤，口封住了，小孙子也弄到手了，万贯家产保住了，继业也可以娶到三太婆的外孙女了，真是一箭三雕啊！ 你在嘲笑我？ 真没想到，你会变得如此狠心。 我也没有办法呀，你年纪轻，哪里会知道做婆婆的难处啊？ 难道你就不怕报应吗？ 那你说我该怎么办？ 快把毒药倒了。 那我不是前功尽弃了吗？不，我不愿这个家败在我的手里呀。 这伤天害理之事，万万做不得。秋花，跟我回去吧。 跟你回去？ 苦海无边，回头是岸，跟我我在这里20年了，我回不去了，我回不去了。 今天我一定要拉你回去。 我回不去，我回不去了，我回不去了。 秋花，秋花， 秋花， 秋花， 秋花。你想明白了没有啊？ 调包之事，我一定会办好的。 哦，那 求太婆，饶他一命，饶他一命。 秋花，秋， 饶他一命，饶他一命。 真是见死作孽啦！ 春花，春花。 婆婆，天也晚了，你怎么来了？ 我想看看小宝宝。 宝宝已经睡着了。 睡着了，睡着了。 婆婆，请坐。 春花，婆婆今天来，是有件为难之事想与你商量。 婆婆，请讲。 那我就直说了。只因你辱骂三太婆，闯下大祸，太婆在御史堂传话，你若为看护天国男丁，将功折罪，若是生个女儿，只恐太婆是不会放过你的。 孩子都生下来了，总不能叫女儿变成儿子吧？ 你，婆婆，我是左右为难，想来想去啊，只有一个办法，方能保你平安。 什么办法？ 这是要委屈你了。我想偷偷替你调个男孩子。 李代桃僵？ 正是。 哦，不，你们想夺走我的亲生女儿，办不到，办不到。 你轻一点呀。 我就要大喊大叫，谁想夺走我的亲生女儿，休想，休想！ 我这不是在和你商量吗？ 婆婆啊，婆婆，你可知道，一个从小失去亲生母亲的孩子，他心里是什么滋味吗？ 我知道，我知道。 不，你不知道。可我知道，因为我就是从小被母亲抛弃的孩子。我是个孤女，我是个孤女。 你是个孤女？春花，来， 从前往事心悲伤，春花我出世就被抛路旁，多亏义父将我救，桃与春情同骨肉好抚养，到如今孤女出嫁已做娘，还不知谁是自己的亲生娘。 原来是这样啊，她真的是个孤女。娘，那你去找过你的母亲没有啊？我没有，我怎么一点也不知道啊？ 我义父说，若将自己的身世说出来，要被人家看不起。 不，不会的，不会的。那你母亲留下什么东西没有啊？金凤，这真的是你母亲留下的。春龙，我们的宝贝女儿找到了，你在九泉之下可以瞑目了。 啊， 我的女儿。 你叫我什么？婆婆？ 我不是你的婆婆，我是你的亲生母亲啊。 你是我的母亲？婆婆，你今天是怎么了？ 喏，这只红肚兜，当年是娘亲手绣制挂在你的身上的呀。 这不是真的，这不是真的。 千真万确，你是我的亲生女儿，季年是抱来的养子啊。 如此说来， 你真的是我的亲生母亲？不，不，不！春花，你不要过来，你不要碰我，你不要再说了，你不要替我不祥的事情，你听我说呀，我怨你，我恨你，我怨你。我恨你！报应，报应啊！ 10年呐，望断天涯。盼亲娘。风里雨里苦思量。苦思量。总以为天下父母爱儿女，娘亲儿的苦情体谅，心中的母亲独自想，忘不了狠心婆婆是我娘。想不到暗香落花是我娘，是不言贫是我娘，将我抛弃是我娘，轻于我压我是我娘，见我过失横加罪名是我娘，竭尽极力赶走山野是我娘，皮鞭打我鲜血淋啊！是我娘，有道亲生骨肉是我娘，谁入胸口想想，你叫我怎忍你？这回头高坐不见官的，龙上冰上天上心肠的狠心娘，铁石心肠的狠心娘。家的孽债呀！ 20年前，在这座古宅深院，娘生下了你，娘把儿紧紧抱在怀中，儿是娘的心头肉啊。可是你那狠心的老祖，为了传宗接代，从娘的怀中将儿夺走，抛弃在荒郊野外。我哭天喊地，天不应啊，地无声。总以为我儿已经死了，娘的心也碎了。20年来，我日日夜夜都在想着你呀，想着儿的生辰，想着儿的笑容，盼着儿的发瘟早早归来。娘想儿想得苦啊！我知道，娘有罪，娘有罪，你怨我，你恨我，你骂我，你打我吧。 母亲，娘。 老祖点灯，眼泪滴滴痛在心上。莫怪春花无亲情，女儿冤也想娘。亲娘在高堂。娘啊娘，娘啊娘。一声亲娘，痛，痛，痛断肠。你怎么了？痛断肠。哎呦，哎呦，哎呀，母亲！哎呦！母亲，这是，这不是你给我的人参汤吗？这是谁送来的呀？是谁送来的呀？是太太婆命小丫鬟送来，叫我赶紧趁热喝下。你喝下了你啊？喝下了。女儿，多谢母亲。多谢母亲。我儿啊！小流水哗啦啦，小船弯弯向月牙，月儿照着船儿子，宝宝鼓照妈妈。 秋花的媳妇，为看家生下了传宗接代的小孙孙，快快挂起红灯，上祠堂向族长太公报喜。花期，记起了期盼晚霞作嫁衣，记起了花前翘首盼佳期。谁料想花轿进门百事非，重重出轨，条条家法，灭人天性，绝人命。高堂一把别心意，代代轮回损人害己。大丫小婆妻妾，亲人无情，相奸相逼，恨太婆狠心屠杀我亲生女啊！叹气化为天无力，可悲泣，可悲泣。世上无有后悔药，时光也不能复往昔。泪尽梦醒回头望，魂归花期心安息。回首在这花期女，光阴人生从头起。回首在这花期女，不渡花从人女。回首在这花期女，善良之士终身寄，看天下常宽容人相亲，不忍世间人相欺。愿来生青山绿水做魂魄，与姐妹青春结伴，浣纱织布，相亲相爱。太婆人老眼花，放错了药，春花她喝下人参汤，这魂不死醒过来了。少公子也从城里赶回来了，府中颠三倒四，热闹得一塌糊涂。三太婆啊，气得翘了辫子，大家正高高兴兴在吃豆腐饭呢。 巧巧，巧巧，巧巧，哎呀， 三妹啊，三妹，你怎么在这里？ 哎呀，这里就是我的家呀。 啊，你的家？ 离开孔府，我无家可归，多亏这位好心的人家收留了我。 哦，哎呀，这世上还是好人多啊。 哎呀，巧巧，你怎么会到这里来的？ 三妹啊，府中出了大事，我是在找老夫人的。 哎呀，不用找了，老夫人正在我家养病呢。 啊，哎呀，原来是你救了她啊，那我去接她回家。 哦，哪个家？老夫人再也不想回去了。 哎呀，这，啊，那我去叫少公子、少夫人来。 快去，快去。 是。